សួស្តីលោកអ្នកនាងមនស្សនាវត្ថុខ្មែរពិភពលោកជាទីគោរពរាប់អានចាប់ថ្ងៃនេះនាងខ្ញុំខិរតនាសូមជូនកម្មវិធីផ្សាយរបស់វត្ថុខ្មែរពិភពលោកសម្រាប់ថ្ងៃព្រហស្បតិ៍14រោចខែអាសត់ឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី19ខែតុលាគ្រិស្តសករាជ2017ចាលោកអ្នកនាងនិងមនស្សនាជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំនៅថ្ងៃនេះលោកអ្នកនាងនឹងបានស្ដាប់បុព្វកថារបស់អ្នកស្រីច័កសុខុនប្រធានចលនាខ្មែរម្ចាស់ស្រុកស្ដេចពីលំហោចូលរបស់និគមជនយួនមករស់នៅក្នុងប្រទេសកម្ពុជាតាមដោយនីតិសិវភៅអំពើឈ្លានពានរបស់យួនមកលើកម្ពុជារៀបរៀងដោយលោកសំសេចកូម៉ាអានជូនស្ដាប់ដោយលោកសានសវិតចាហើយមាននីតិសម្លេងស្ត្រីខ្មែររៀបរៀងដោយអ្នកគ្រូសុផានិបៃនីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកទៀតនីតិភាសាខ្មែររៀបរៀងដោយលោកសានសវិតនីតិវប្បធម៌អសរសាស្ត្ររៀបរៀងដោយលោកប៉ាពីយ៉ុងរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះពីនោះរៀបរៀងដោយលោកសានសវិតចាហើយជាបឋមនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់បុព្វកថារបស់ចលនាខ្មែរម្ចាស់ស្រុកដោយមានលោកស្រីបណ្ឌិតច័កសុខុនជាប្រធានស្ដីពីការហូរចូលរបស់ជនបរទេសមករស់នៅក្នុងប្រទេសកម្ពុជារបស់ខ្មែរម្ចាស់ស្រុកខ្មែរម្ចាស់ស្រុកគឺជាចលនាបង្រួបបង្រួមជាតិខ្មែរមួយដែលមានគោលដៅប្រមូលផ្ដុំខ្មែរទាំងអស់ដែលមានបំណងដូចគ្នានៅក្នុងការថែរក្សាការពារទឹកដីអត្តសញ្ញាណខ្មែរនិងជាតិសាសន៍ខ្មែរឲ្យបានគង់វង្សជានិរន្តរ៍សន្តិភាពដ៏ពិតប្រាកដរបស់ប្រជាពលរដ្ឋខ្មែរគឺមានន័យថាខ្មែរអាចរស់នៅដោយអធិបតេយ្យភាពដោយសេរីភាពនៅក្នុងវឌ្ឍនភាពដែលស្របទៅតាមវប្បធម៌និងអរិយធម៌របស់ប្រទេសខ្មែរសន្តិភាពពិតប្រាកដរបស់ប្រជាពលរដ្ឋខ្មែរនេះបានបាត់បង់អស់ជាច្រើនទសវត្សរ៍រួចមកហើយដោយសារការជិះជាន់របស់ប្រទេសជិតខាងផលវិបាកនៃការជិះជាន់របស់បរទេសនេះគឺជាការបាត់បង់នូវអធិបតេយ្យភាពឯករាជ្យភាពបូរណភាពនិងភាពមិនអាចរំលោភបាននៃទឹកដីរបស់កម្ពុជាការជិះជាន់របស់បរទេសនេះយើងអាចសង្កល់បាននៅលើសកម្មភាពធំធំនៃរដ្ឋាភិបាលខ្មែរសព្វថ្ងៃនៅកម្ពុជាដែលបានបើកចំហព្រំដែនទុកឲ្យនិគមជនបរទេសហូរចូលមកក្នុងប្រទេសកម្ពុជាជាច្រើនលានអ្នកដោយទឹកបាក់ទំនុកបានបង្វែរភពផលនិងសម្បត្តិជាតិសពសារពើរបស់កម្ពុជាយកទៅចិញ្ចឹមនិគមជនបរទេសថ្មីនេះមានរបបគ្រប់គ្រងរដ្ឋដោយអំពើពុករលួយគ្រប់វិស័យនិងមិនខ្វល់ខ្វាយនៅជីវភាពក្រខ្សត់តោកយ៉ាកក្នុងការរស់នៅនៃប្រជាពលរដ្ឋខ្មែរនោះទេมันបានកត់គូការពៀថារិសាបូរណភាពនិងភាពមិនអាចរំលោភបាននៃទឹកដីកម្ពុជាទៀតផងមានការរំលោភសិទ្ធិពលរដ្ឋខ្មែរគ្រប់ជ្រុងជ្រោយដើម្បីបម្រើប្រយោជន៍បរទេសគឺជាការប្រឡាយពូជសាសន៍ខ្មែរជាបន្តសេចក្តីអំពាវនាវបងប្អូនរួមជាតិខ្មែរទាំងអស់ជាទីគោរពក្នុងពេលនេះយើងមានករណីកិច្ចជាចាំបាច់ព្រោះយើងជាកូនខ្មែរដោយត្រូវតែរួមកម្លាំងគ្នាជាធ្លុងមួយដោយចិត្តមោះមុតជាទីបំផុតមិនព្រមចោះចាញ់សត្រូវឈ្លានពានប្លន់ទឹកដីដូនតាយើងដើម្បីការពារមាតុភូមិការពារអត្តសញ្ញាណជាតិខ្មែររបស់យើងក្នុងគោលបំណងកសាងសន្តិភាពនិងវឌ្ឍនភាពដ៏រុងរឿងមួយសម្រាប់កូនខ្មែរគ្រប់ជំនាន់ទៅអនាគតដើម្បីឲ្យខ្មែររស់នៅជាខ្មែរអ្នកជាពលគឺខ្មែរម្ចាស់ស្រុកនៅលើទឹកដីដូនតាកំណើតរបស់យើងសូមអរគុណបាក់កុម្មុយនីស្តសៀមបានប្រគល់សមាជិកនៃគណៈកម្មាធិការទទួលបន្ទុកឥណ្ឌូចិនមកយើងនិងបេសកកម្មដើម្បីគ្រប់គ្រងនិងផ្ដល់ជំនួយដល់សមាជិកទាំងនោះតាមពិតតម្រួតបារាំងបានធ្វើប្រតិបត្តិការចាប់ខ្លួនសំខាន់សំខាន់ហើយបំបែកគណៈកម្មាធិការបរទេសរបស់ចលនាឡាវពីគ្រាមុនទំនាក់ទំនងប្រកាសជាកើតមានរវាងសាខាឡាវនិងការិយាល័យសៀមដែលបានបញ្ជូនសមាជិកម្នាក់ទៅរួបរួមក្នុងសន្និសីទនៃគណៈប្រតិភូឡាវដែលបានប្រព្រឹត្តទៅពីថ្ងៃទី6ដល់ទី9វិច្ឆិកា1934ប៉ុន្តែម្ដងនេះគឺការិយាល័យទទួលបន្ទុកឥណ្ឌូចិនដែលបានសម្រេចយកការជ្រើសតាំងសមាជិកដោយខ្លួនឯងជាថ្មី
สำหรับองค์การดังนั้นในปะคอมมิวนิสต์อินโดจีนดับใบบ่มปิ้งกองวักขาดในสาขาบังคราปีดมรุดบารังวิธีนาการพิเศษนี้บรรเทาประกันยกดาวเพียบบรรทุนในสภีบกาหนึ่งดาวเมียนกาโยลโปรมปีสมัครเม็ดมันเนะประจำนาการยาไลอาจันไตรลาวและมันกิจพอดปีกาบังคราบดิแคทบรรเจธาน้องขณะนู้การยาไลตัวบรรทุกอินโดจีนเมียนรูปเรียงเป็ดประกอบเจียองกาสำหรับดักน้ำดอยดอลกูลแนน้ำพนันอยู่บายมือจำนวนสำหรับการเงียดำใบเรียบจำจารณะในประเทศลาวหลังวิ่งตามเป็ดเมียนเล็กลังถาปะกอมมินีอินดูจันทัดน้องสมาสเพียบเจียจนเจียดยุ่นอริยะเปลยูอองไวก็พร้อมแต่งสมาสเพียบสำหรับองกาประจำประเทศลาวเพื่อได้มันต่อมาสถานเพียบโดยคืนนี้ประกอบเจียการเมียนได้ในกัมพูชีได้เนี่ยจำนวนทำไมกรมนี้ดำบงมพอดเจนมาอัมพีชนอันตาวประเวศจิตยุนเมียนกรรมก่อในจำกากระสู้จะดังสกามาเพียบยุนเยเมงหนึ่งขมายเยเมงในกัมพูชีชนกรมนี้สำคัญดำบงในกัมพูชีประหารผมเมนจิขมายเต้ปัตย์จีชนจิตเจนเมียนนินในกากรมนี้ได้เพียครุ่นปีกาเกียบสังกัดดัลเมียนเชียบันต้อนกรงกองตงจนตอนนี้บ้านมาดอกกัมพูชีได้กัดตามเปรย์นโกนิรเวียงดำนักตัวสวัสดิ์ชนะมาปันประมูลโดยมาเพย์บันต้อมาเอาในชนะมาปันประมูลโดยสามซับเมียนพ่อเชงจีการบังการกรมต่อสู้ในปะกอมนีอินดูเจนระบะโฮจิมิงขนองจำกาเก่าสู้ในดมบันจุบคางพิอาคเนในกัมพูชีทวีบากรรมกรขมายตำนองจะบานจูร่วมขนมการต่อสู้นอตามสรกดับบานการเชียบันต่อก็ขนมกรมต่อสู้ระบบปะเมียนตรมแต่ปุ่กกรรมกรจะกรมเชียบปนตุยุ่นแต่ปนอในชนะมาปั้นประมูลโดยมาภัยประมูลสมาชิกมันเนี่ยระบบกระทรวงสันติสกในอนานิคุมรังบานเสเซตุกถาตามเป็ดตัวจะเจนหนึ่งยุ่นนอจิตก็เรียกขมายเมียนตันเจริบจำบังการการประชุมดับใบคุบเข็ดกบัดหนุ่ยปุ๊กเกจจะตรมแต่ประมูลขณีสำหรับเทวพิธีบนตามประไปนี้ขนมศาสนาหนึ่งพิธีโบเชียซับคือเอาไว้ดาลเหมือนเมียนประยาวดอลละเบิดสมงัดสำนาวในสกิดไดริการว่ากระทรวงสันติศักดิ์ชนะมาปันประมูลร้อยมาภัยประไปดาลมาภัยประมูลขมาตีมุยดาลบันเทาสกอลท่าบันบำราสกรรมมาเพียบคางกรมนี้เจ้ากรรมกรมเนี่ยอายุมาภัยบุญชนะเทวกางเงียนอสถานีอากิสนีเมเพลิงขนมกรองพรมปิ้งเมียนชมอถาใบนกระห้องปุจวนดับานโจรวมขนมสกามาเพียมนิดาเมียนยุวชนขมายปีเนะดับรถนอตามตีวัดขนมกรองพรมปิ้งนึงยุวชนยวนปีเนะดับศึกษาในวิทยาลัยศิษย์วัดพร้อมแต่งเพริเยเจียดยวนดับรวมรถจมูกกระห้องนับภูมิคาทอลิกขนมกรองพรมปิ้งนับไงตีสามสมุยกากระดามมาเป็นประมูลรวยสามซับขนมกรองพนมเปงจนต่งประมุยเนี่ยนี่บันใจใจแคตบันเจเพสายุ่นมุยจำนวนทมแคตบันนี้มันจะอัมพีกาต่อสู้จำบัดระบบวันอาทนประชังจากกบฏนิยมยุทธกะจนต่งประมุยเนี่ยไทม์ต่งบันบัดจบหนึ่งดามเชื้อเนาต้องกระห้องใบดามียนในเมตรูปโซเวียตกันเดียวยงยัวหนึ่งเปียสลาวเชียเพียสายุนได้อเปียวเนียดาวประเจชนอ้อยบังการัฐาภิบาลกรรมก่อกระห้องหนึ่งเม็ดปีเนี่ยบันเตาจับขลุ่นหายเตาจับปันธเนกีขนมเรียเปิลดับประบายคายนมุกตุลากากระห้องหนึ่งประปนบันมิเจธาแคตบันมวยจำนวนบันตัวตัวปีเนี่ยเยี่ยมเนี่ยในสถานีอากิสนีหายเซนเตียบันเตาพดลได้เนี่ยได้กัดสามเนี่ยเปียสารเพียมนี้มันชลายฉลองเนี่ยได้สมรุมจมูกสมใดขังดามปีพรอจนตั้งปีบานเยรุยหายท่าสมานแต่จิกาใจกรรมวิธีเพียพยนการยาไลสันเดสกอนานิคุมบรังสกเดริกาประจำชนะมาเป็นบุญรวยสามซับสามสมุยตุ่มปัวปรมบุญดอลดับปีใบใจตนาหรืออาใจตนาตุ่มเนตตุ่มนองระเวียงกระห้องจมูกกลมมันนี่เมียนแหลกคณะปีไซบังกู้สำหรับขมายมันเนตเราจุ่มนันนู่สกามาเพียปฏิวัติในกัมพูชีสเตอร์ตายบรรเทาประกันโยกอย่างดั้งมุกโดยสหกุมในจีดปนทุยุน
จับปีกรรมกรในจำกากระสู้ระโหดดอลมนตรีหนึ่งกรรมกรมีนมุกจำเนียนขบวมวยเพียรทมในประชีริขหมายรอนเอาตามจนบัดให้สกรรมมาเพียรประชังบรังดักขมายไอเรียบจอมหลังคว้าดำนารูปร่วมขณีจิตสนิทคือประกอบเจียตามยุติถวาดอลมนตรีบรังมาเนี่ยขนมจำนวนอนานิคมบานเสเซในชนะมาปันประบุนร้อยสามสิบบุญธาไงที่ดับบุญแม่กระ บนรุมเลยควบในมรณะเพียบระบอบลิบในโรเซียลุกสมบูหนึ่งเลนินในกัมพูชีภูมิเมียนต่างปาตกรรมต่างกาใจแคตตาบันเตปัตตาสัญญามุ่ยจำนวนบานออยประพโนดอลกาปลายปลุลมุ่ยหายเจียปะท่อมคือสันตุในมโนสัญใจตนาขังเจียนิยมขนงสำนักประสองขมาย ในชนะมาปันประบุนร้อยสามสิบปียุวชนมาเนี่ยอายุมาไพ่ประบุนชนะเจียเจียปนทุขมาย เมียนกับนาดเนากัมพูชีกล่าวมาให้ประกอบมุกระบอจะแนะนำในซาบันจอชมัวน้องปะก็มันนี่แอนดูเจนสำอางตามสกเดรียการบอกระทรวงสันติสุขในอนานิคุมรังเราได้ชนะมาเป็นประมุ่นโดยสามสับประมุ่ยยุวชนนี่บันตะตัวบรรทุกนำใบบ่มปิงเปสกะกรรมอยู่ใบเนากัมพูชีหายนับเป็นหนุ่มเมียนชมัวท่าทัดจืนน้องชนะมันตัวจืนบันจบบัวเจี๊ยประซองเนาะขายตะไก่ รู้ในชนะมาปันประมูลโดยสามสับประมูลจื้นมันจะเจงปีวัดดับใบคลายครวนเจียแม่ดังนั้นมาเนี่ยขนมปะกรมนี้อินโดจันเราแคดสไวเรียงโยงตามกระทรวงสันติสุขในอนานิคมกลายมาเอาจื้นประกันโยกชมัวท่าซึ่งงกมิงหายบานคลายเจียประทินในปะกรมนี้กัมพูชีตีมุยกำนันหายสไตปีองการอยู่บ้ายหนึ่งรัฐบาลเยี่ยมมิงในกัมพูชีแคดนู้มาปันประมูลร้อยห้าสิบปีตุ่มปัวมาไปใบ บรรใต้โยงตามประพบกรมนี้ดังขมายกระโดดจะยุนปุ่มเมียนเอาไว้อาจเอาเชื้อสาธาเสงงกมิ้งบันคล้ายจะจนกรมนี้ตั้งปีจำนวนชนะมาปันประมูลร้อยสามสับไอเกทแทนต่างกิตาชมว่าต่างปีทัดจืนหนึ่งเสงงกมิ้งปิดเชื้อสมกลมนุษย์เซมเซียไอเกสาขมายหนึ่งยุนมันเจาะสอบขณีธา ขนมปะกรมนี้แอนดูเจนอาจมีสมาชิกขมายมาเนี้ยหรือปีเนี้ยจับปีชนะมาปันประมูลร้อยสามสับเต้าสามสมุยหายสำอางเลยสกเดรียการมวยจำนวนคือนอกจำนวนนู้ดอัตบัตอรบองกากรมนี้อันตรายชีตอาจมันเต้าบอกปลายเจียเพศสาขมายสกเดรียสำอางปีเหงียงไทเซินนอกรองโฮจิมิงไงที่มาไพ่ผมไปตัวละมาปันประมูลร้อยแปดสับปัตตากาอ้างตัวนี้ นสระปิดสระเปิลประหารได้สาปุกกมินิขมายโดยอย่างจื้นได้บานบรรรากาเนาจุมนันชนำสามสับเมียนคเนตเบกได้ชงายเบกเติบปุ่ตังนี่เป็นบานบรรสอลตุกดำนอเวนดาเนตังลายดาลโดยเจียเสงงกมิงเต้าตะดูบรรโตจับกาจีเรียบซัวออลนิเมียงเมนสนาบิชุขมายปิพุมโลกยติกรบประมาณทั้งไงประหอนิจำสมจุนเนตีเพศสาขมายมวยสัปดาห์มีมัดดาวิสมอันเจยโยกอัตบัตรบอบานาจัยอัตบัตรดาบังฮอดาวิโลหะกึมทงเคยเนาขนงฟับไซกุมนิดบานมันดังเจียรบบานนาเป็นประกอบเตสมอภัยโตดามันดัง ถ้าคุณสมอ่านอัตบัตรหนึ่งชั่วกลมห้องในการสรรเสริญมวยจำนวนในการเมียนขนมภาษาขมายบ่าเคยน่าอัตบัตรนี้เมียนในละอ่อยังกลัวโยมเอาพิจารณาให้ถือตามมาสมจุยสดับบ่าดาวิขนมอัตบัตรหนึ่งเมียนปรับท่าวิเชียรสถานเพียรสาจิต ในเรียจบันดสเพียกัมพูชีเรียจบันดสเพียนั้นแต่เสกข้อเตียนบานเจงบัจนานุกรมอัคราวิรุธในภาษาขมายบ่าโรงเรียนเนียงไอโรคอ่านบานโรคจิวยมอ่านบ่าบ่าอัตบัตเมนเซธาเนาปนมันชนำจงกรอยนี้ยังเคยทาเกฮะตุมปัวเสพเฮาหนึ่งไอกระซาเชียภาษาขมายเมนการิจมร้านกูไอกอดสมกอล ดังนี้เจสัญญาวิจิมีนมุ้ยสำหรับประชีชีดยืงต่างมูลปัญไตเอาไว้ได้ยืงมันกลัวเมื่อรุมลงนุกคือปัญหากับห้ออัคราวิรุธหนึ่งกาปราปราเปียดัดไตแต่การเมียนจิโยยย้อย
ដែលវាអាចបង្កឲ្យមានផលប៉ះពាល់អវិជ្ជមានទៅថ្ងៃអនាគត រាជរដ្ឋាភិបាលនៃព្រះរាជាណាចក្រកម្ពុជាក៏បានគិតគូរនិងបានបង្កើតគណៈកម្មាធិការជាតិភាសាខ្មែរក្នុងគោលបំណងដោះស្រាយវិបត្តិភាសាខ្មែរដើម្បីស្វែងរកឯកភាពជូនភាសាជាតិយើង ដើម្បីរួមចំណែកអភិវឌ្ឍភាសាខ្មែរថ្ងៃនេះប្លុកគំនិតសូមលើកយកកំហុសនៃការសរសេរមួយចំនួន ដែលតែងតែកើតមាននៅតាមបណ្ដាគេហទំព័រសៀវភៅនិងឯកសារផ្សេងៗមកធ្វើការចុះផ្សាយក្នុងគោលបំណងកាត់បន្ថយកំហុសទាំងនោះនិងកុំឲ្យមានការភាន់ច្រឡំបន្តទៅទៀត 1. ពាក្យទាំងអស់ត្រូវសរសេរដោយផ្អែកតាមវចនានុក្រមខ្មែរដែលចងក្រងដោយសម្ដេចព្រះសង្ឃរាជជួនណាត យើងឃើញថាការសរសេរអត្ថបទមួយចំនួនគឺសរសេរឡើងដោយមិនបានគោរពតាម ក្រិតក្រមក្រិតសេខុសវចនានុក្រមខ្មែរនោះទេអត្ថបទទាំងនោះគឺត្រូវបានសរសេរឡើងដោយប្រើប្រាស់ព្យាង្គរាយដែលខុសនឹងពាក្យដែលមាននៅក្នុងវចនានុក្រមខ្មែរដែលចងក្រងដោយសម្ដេចព្រះសង្ឃរាជជួនណាតឧទាហរណ៍សម្រោះចម្រៀងចម្លើយចម្ងាយសម្ដីគេបែរជាសរសេរថាសម្រោះសរស្រអំរោសបន្ត ចម្រៀងចរស្រអំរោស្រីងោចម្លើយចរស្រអំលោស្រើនិងយោចម្ងាយចរស្រអំងោស្រាយោនិងសំដីសរស្រអំដរស្រីជាដើមបានសេចក្តីថាសរសេររីមិនតម្រួតក៏ប៉ុន្តែចំពោះរឿងនេះដូចជាពាក្យថាសំដីយើងសរសេរតម្រួតសមោ ជាងដរស្រអីសម្ដែងចឹងហើយក៏ប៉ុន្តែក្នុងវចនានុក្រមសម្ដេចមានចែងថាសរសេររីក៏បានសរស្រអំដរស្រអីសម្ដីដែរដូច្នេះពិបាកនឹងយកធ្វើជាច្បាប់អវេតឹងរឹងព្រោះថាមានការលើកលែងនឹងច្រើនបាទអញ្ញត្តិស័ព្ទឬស្អីហ្នឹងយោងតាមសេចក្តីប្រកាសរបស់រាជបណ្ឌិតសភាកម្ពុជា បាទរាជបណ្ឌិតសភាបណ្ឌិតត្រូវមានជើងយោផងរាជបណ្ឌិតធិយសភាបាទបានសម្រេចថារាល់ការសរសេរទាំងអស់ត្រូវអនុវត្តតាមវចនានុក្រមខ្មែររបស់សម្ដេចព្រះសង្ឃរាជជួនណាតដែលបានបោះពុម្ពផ្សាយដោយពុទ្ធសាសនាបណ្ឌិតពុទ្ធសាសនាបណ្ឌិតសេត្រឹមត្រូវបាទក្រឹត្យទី 5 ឆ្នាំ 1967រួមទាំងអក្ខរាវិរុទ្ធដែលមាន ការឯកភាពពីគណៈកម្មាធិការជាតិភាសាខ្មែរដូច្នេះសង្ឃឹមថាសិស្សានុសិស្សអ្នកនិពន្ធនិងកវីទាំងអស់សរសេរដោយប្រុងប្រយ័ត្នជាអតិបរមាអតិបរិមាបាទខ្លះថាអតិបរិមាខ្លះថាអតិបរមាពាក្យនេះនៅជាបញ្ហាឡើយដើម្បីកាត់បន្ថយរាល់កំហុសដែលអាចកើតមាន ឲ្យបានច្រើនបំផុតដែលអាចធ្វើបានការធ្វើដូច្នេះនឹងធ្វើឲ្យភាសាខ្មែរយើងមានការរីកចម្រើនទៅមុខកាន់តែលឿននិងឆ្ពោះទៅរកឯកភាពភាសាជាតិកាន់តែឆាប់រហ័ស 2. ការយល់ច្រឡំរវាងយុគលៈពិន្ទុឬចុច 2 និងស្រៈអាមានអត្ថបទដែលមានបោះពុម្ពជាច្រើនដែលមានការភិនច្រឡំ នៅក្នុងបញ្ហាការប្រើប្រាស់ស្រៈនិងសញ្ញានេះមានអ្នកនិពន្ធនិងកវីមួយចំនួនតែងតែប្រើស្រៈអះជំនួសដោយការប្រើប្រាស់យុគលៈពិន្ទុតាមក្រិតក្រមយុគលៈពិន្ទុគឺគេប្រើនៅពេលដែលយើងចង់បានសូអរីឯស្រៈអះត្រូវបានគេប្រើនៅពេលដែលយើងចង់បានសូអះ ប៉ុន្តែមានកំហុសមួយចំនួនដែលតែងតែកើតមានជារឿយៗដូចជាការសរសេរពាក្យថារយៈស្រៈភញ្ញញៈលក្ខណៈទៅជារយៈស្រៈភញ្ញញៈលក្ខណៈទៅវិញពាក្យទាំងនេះគឺមានន័យខុសគ្នាស្រឡះហើយជួនកាលគឺខុសតែម្ដងឧទាហរណ៍រយៈមានន័យថាសង្កាត់ថ្នាក់ភាគកម្រិត រីឯរយៈមានន័យថាបែករហែកញែកចេញពីគ្នារីឯការអានទៀតសោតក៏មានភាពខុសគ្នាផងដែរដោយរយៈគេអានថារយៈ
รีไอรอยเยกีอันทารอยเยสังคมท่าเรื่องการสอดเสดังอ้อตรวจลองกัดหนึ่งเมียนกาเป็นนิดอัยบานตรมเต้าหนึ่งหมดจัดท่าตาเต้าปลายุกระเป็นตุหรือสระอาลองกาสอดเสนุกาสอดเสอ้อยหนึ่งอ้อยบ่าเปียถ้าอ้อยนั่นกันอย่างนั้นโยงตามวจนานุกรมขมายระวังสำได้ประซองเรียจุนัดการสะเสเปียถ้าเอาเจ็บเชียงเรียอสระเอาหนึ่งโยหรือสระปิงตัวเอาให้เมนโยมันเต้าบันโยลพร้อมอ่อยปลาลายปัญไตการสะเสเอาหนึ่งเอาเน่าแต่เคยการเมียนเจริญสังคมท่าคราวปีบันอันอัฐบันนิหรือหายประยมิตรดัดรับสะเสเปียข้อได้อาจารย์ตนาหรือจารย์ตนาก็ได้หนึ่งทั่วกะกายแปรไอ้บ้านตรมเต้าหลังวิ่งต่อตามขบวนฉบับกุมนิดมินเมนจีเนปลายคางอาซอซาไวนุเตหายก็มินเทียนีธาเรืออัฐบัตได้จบซ้ายในขนมเกฮะตุมปัวนี้สดแต่ตรมเต้ามาร้อยเพียร้อยหนูได้บรรทายกุมนิดกรันแต่จังใจอารมณ์เล็กจำแนกดังบรรทัยบรรทุกดาครูนมีนมาจูนประยมิตรเนี่ยอ่านหายคล้วนกลุ่มนิดตัวก็คัดคำปุ่งรึงหนึ่งกัดบันทอยกลุ่มฮอและการเมียนลอยอาจารย์ตนาขนมกาสดเซผ่องได้ประสันบากกลุ่มนิดเมียนกลุ่มฮอคางอัคราวิรุธหนึ่งเปี่ยนตรังกลายนานุโสมประยมิตรเมตตาด่าเตือนหนึ่งนายนำพองดำใบอาสาสาจีดยืงแต่ออกเนี่ยประสันบาปริยมิตรเมียนจำนับอารัมจังดังบันทายมติอัมพีกาปราปราภิษาขมาบานตรมเตรนุปริยมิตรอาจโจลตกันเกหะตุมปัวคณะกรรมาธิกาภิษาจีตตามระยะอาศัยทาน ATTP ยุกละปินตุให้กู้บินเชียงปี /ขมา governmentoffice.org ขมา governmentoffice.org ខ្មែរ government office ពាក្យមួយម៉ាត់បាទហើយចុច ORG រួចហើយ /NCKL NCKL ហើយ/ម្ដងទៀត contacts CONTECTS contacts ហើយ /print PRINT print ប្រែរបស់ពុំនឹងហើយចុចPHP បាទអរលោកអ្នកនាងមិនស្ដាប់ជាទីគោរពរាប់អានខ្ញុំសូមអរគុណម្ចាស់អត្ថបទដែលបានសរសេរមកនេះតែក៏នៅមានខុសដែរអ្នកសរសេរដូចខ្ញុំដែរនោះអ្នកអានក៏ខុសខ្លះដែរបាទយ៉ាងណាក៏ដោយយើងព្យាយាមតទៅទៀតហើយយើងឃើញថាមានប្រយោជន៍បាទបើសិនជាយើងទឿនគ្នាម្នាក់បន្តិចម្នាក់បន្តិចទៅថ្ងៃក្រោយអាចនឹងត្រឹមត្រូវឡើងវិញបាទតែថ្ងៃនេះខុសក៏មិនដឹងធ្វើម៉េចទេមានពាក្យនិយាយហើយនឹងពាក្យសរសេរបាទដូច្នេះយើងត្រូវអនុក្រោះទៅតាមនឹងផងបើថាយើងនិយាយគ្នាយើងសរសេរម្យ៉ាងទៅប៉ុន្តែបើសិនជាយើងសរសេរជាសម្បត្តិស្នាមយកអីហ្នឹងគួរតែសរសេរឲ្យបានត្រឹមត្រូវបាទអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពប្រវត្តិថ្ងៃនេះខ្ញុំសូមបញ្ចប់ទៅត្រឹមនេះចុះមិនបានយកសំរងបទសម្ភាសភាសាខ្មែររបស់សម្ដេចព្រះសង្ឃរាជជួនណាតយកមកចាក់ផ្សាយទេថ្ងៃនេះសូមអភ័យទោសបាទ